今天的话，给大家带来一期这个囚徒的排位赛视频。最近的话，补位玩了2天囚徒，一不小心打到了四五十名，所以呢，手里有一些还算看得过去的素材，就发出来给大家将就看一下吧。第一局的话是这个 S 级的红蝶，但是我速溶，因为我六红蝶特别拉垮。准确来说，我六什么屠夫都秒倒，对的。但是拖区域选择的符，所以我几乎没把修机位，直接选无敌点，然后无脑牵制，毕竟可以绕嘛，点个双弹，为所欲为。这边吃了一刀之后问题不大，因为双弹还没交呢，我继续绕，而且他没有踢二楼的那块关键板。虽然说板子前面有一个蝴蝶，但是呢，我没有板弹射，它飞过来距离也是不够的。只不过，怎么说，下去接完这个窗子之后，就得靠野人来 OB 了。但是很可惜啊，这边一个飞击倒之后，就没有什么看点了，因为红蝶是近身，这边野人拱红蝶，直接叫近身给一个气球刀，然后野人就只能去二楼卡着了。那么依旧的话，也就是正常的卡血线救人。不过这里有个细节，野人为了不让红蝶飞过来赶上打手势博弈，所以他直接叫飞轮赶路救人。然后的话，我自己犯病了，本来打了野人一刀有机会二六的，结果我没看见红蝶反绕，跑到脸上去了。然后近身牺牲就变成了野人牺牲，对的。所以，二六属于是赎罪留六鬼，对不起野人。这边的话，就转点嘛。想六红蝶的话，还是得玩一下板区的。结果一看，哎呦，带到机械师的脸上了。不过问题不大，这边我们得折掉这个飞。当时，红蝶失误了，打了个后撤刀，他可能以为我会绕回头，结果没有。我们这边趁着 CD。板子一下，蝴蝶剪掉，逼他交第二个蝴蝶，然后肌肉记忆秒了。肌肉记忆真的是太香了，配上邮差囚徒这种没有交互 debuff 的角色，增加了那个博弈的可能性。这边接蜡像馆一个窗户弹射转回狮子楼，然后红蝶就莫名其妙的斜视飞回了原先的板区，给了我们一个很大的转点机会。本来这个窗户玩不久我就要倒了，这边进板的时候要小心过窗飞，我们直接走回头。好，然后实战的时候自己要认真听屠夫的脚步声，当心被反绕。这边他飞过来，我们直接交电，距离够我们翻板加速再绕一圈。只不过蝴蝶好了，所以下一波无论是过窗还是过板，我们的距离都不够再进行下一波博弈了。但是二六的话，机子也是刚好压好，所以成功了删除。那么第二局的话是牵制这个 A 级的红蝶，也是因为区域选择，屠夫又选的比较近，开局心跳了。只可惜他第一个镜子扔的比较歪，所以给了我们一个翻窗加速脱离镜子攻击范围的机会。所以第一波的话，就算是我捡了一个漏吧，抓住了屠夫第一个失误点。这边进三板之后，我们要当心被反绕，时刻注意红光。但是我这边转点失误，不应该进短板，而是直接去长板区。我这里的话就是白给走地交了一个电，形同于什么呢？我们六红夫人平地交电，形同于红夫人平地拿我们一刀，这边的话，就残血。我选择转回大房，因为大房是一片高墙区，我们想活的话，就只能利用高墙区的视野遮蔽，看看能不能，骗到屠夫扔歪镜子，或者说我们反走一波。好，这边的话，屠夫的预判错了，镜子架的位置不太合理，然后这边镜像也没有打到隔窗刀，
让我们有机会盘活一波，然后当时他摊闪现了，所以这里的话我们首要任务是逼闪，但是直接下板的话就太平庸了，所以我们给点压力，他不投铁那就空闪了，然后我垫球好了，只不过大门有个古董，所以当时就没有想着交球了，毕竟古神过来了，我们直接让开。当时这里纸哥是叠上了，我没有仔细留意左上角，所以这边其实窗弹的时候镜像还不能出刀，只是架着，我自己失误了，应该直接拉走的。一挂的话就老老实实在椅子上待着，然后用兵过来卡半救嘛，没有太大的压力，毕竟是单刀屠夫。救下来之后我们接窗户，感觉距离不够，所以我交一下电，把这个有可能会被打的隔窗刀给电掉，然后的话就在大门废墟这块点随便绕一下，小心反绕就行，简简单单的把镜子给逼掉吧。其实只要活出搏命时间啊，我们就算成功了，能多活一秒是一秒，反正机子是已经要够了的。这边佣兵想扛刀没扛到，那只能说再救一波了，但是当时佣兵有点怪，走路还卡磨了，可能是看胡夫人看入迷了，然后白给了个气球刀，哎，还好有三摇，不然的话佣兵属于是在送人头。这边带三摇摇下来了，然后古神及时赶到，又一次保护了我。剪视频后期的时候看了一下屠夫的天赋，他这局带的是困兽的，所以当时古神打了两棍叠了两层，然后我又压脚硬回头阴红夫人一板，结果三层了，醒得贼快，队友不知道，然后交了个不是是亮了大心脏，然后红夫人交镜子，当时我以为他是投我的，我尝试性垫了一下才发现垫不到，而且镜子是投给古董伤的。这边开门战的话就是古董拉远了，然后我们躲一下镜子，等他挂人的时候我们再把门抢开，这把就顺利的删出了。那么视频就到这里结束。Welcome to my party, we're just getting started. A life is a dream or a nightmare scarring. Hand me a drink cause I think I'm going all in. Get me a shrink who can catch me when I'm falling. Cover up my scars, flip the handlebars. Crashing in my car, wake up in a bar. I'll be a superstar, just on my avatar. This world is so bizarre, empty out the reservoir. Yeah.Taking six shots, yeah, straight to the face. And I wanna get lost, I'm sick of this place. Don't know how to stop when I'm feeling this way. So I'm taking six shots till I'm feeling okay. I think I'm going crazy, don't think I'll get on safe. So I'm taking six shots, all straight to the face. I'm taking six shots, are you coming with me? I'm taking six shots, yeah, straight to the face. And I wanna get lost, I'm sick of this place. Don't know how to stop when I'm feeling this way. So I'm taking six shots till I'm feeling okay. I think I'm going crazy, don't think I'll get on safe. So I'm taking six shots, all straight to the face. I'm taking six shots, are you coming with me? Sometimes you need to let loose, grab juice, get goose, tattoos, taboos, get screwed. Loosen up, buttercup, all those hate comments will never make you feel enough. We're all adequate graduates, hearts full of calluses, but we know calculus. Damn, ain't that fabulous. Can't wait to apply all those mathematicus. But we can't get a job that pays us enough. I'm about to pop off. Fuck you, you're lost. We all know that we never really want a boss. So I'ma do what I want to. Something I can't undo. Yeah, I'ma do what I want to. Something I can't undo. I'm taking six shots, yeah, straight to the face. And I wanna get lost, I'm sick of this place. Don't know how to stop when I'm feeling this way. So I'm taking six shots till I'm feeling okay. I think I'm going crazy.